สวัสดีครับพี่น้อง เข้ากกหกต้นเตี้ยเด้อพี่น้องเด้อ เมื่อวานพ่อใหญ่การรอรถขนส่งเข้ามาเอาเบิดมื้อ มันบ่มา ปรากฏว่าสินค้าเนาะครับเนาะ ยังว่านั่นล่ะ มันมีรถโดยสาร มันเป็นของด่วนอีสานพี่น้อง ส่งข้ามจังหวัดเลย บ่แม่นส่งภายในชุมชน ส่งภายในตำบล ส่งภายในแบบเคอรี่ อันนี้จังซี่นะเนี่ย เพิ่นจะมีศูนย์ใหญ่อยู่ที่ขอนแก่นกับอุบลราชธานี แล้วก็โคราช แต่ว่าที่นี่รถของพ่อใหญ่การนี่ก็อยู่ศูนย์อุบลราชธานีเนาะ เมื่อวานนี่ของอุบลมันเต็มพี่น้อง เที่ยวของอุบลนี่มันเต็ม บ่สามารถเข้ามารับสินค้าได้ เพิ่นก็โทรขอเลื่อนนั่นล่ะ ขอเลื่อนมาเป็นมื้อนี้เนาะครับเนาะ เพิ่นจะเข้ามา เพิ่นว่า ก็เอา ก็บ่เป็นหยังพี่น้อง ในส่วนของ FC พ่อใหญ่การเด้อ ที่สั่งเข้าพันธุ์ กข 6 ต้นเตี้ย รอจักหน่อยเด้อ พ่อใหญ่การพยายามส่งให้อยู่ แต่ว่ามันช้ากับรถขนส่งนำเนาะครับเนาะ มื้อนี้น่ะ เพิ่นจะเข้ามาเอาแน่นอน เพราะว่าเพิ่นขอเลื่อนมามื้อหนึ่งแล้ว เพราะว่ามื้อวันอาทิตย์เพิ่นหยุด เพิ่นว่ามื้อมันตรงกับวันอาทิตย์ มื้อเพิ่นหยุดพอดี มาวันจันทร์เพิ่นก็ขอเลื่อนมาเป็นวันอังคาร ก็คือมื้อนี้เนาะครับเนาะ มื้อนี้เด้อ รถขนส่งจะเข้ามาเอาก็บ่น่าจะเกินมื้ออื่นฮอดอีหลีนะครับเนาะ ฮอดแน่นอน เข้า กข 6 ต้นเตี้ยพี่น้อง เข้า กข 6 ต้นเตี้ย เป็นเข้าพันธุ์แล้วเด้ เป็นเข้าพันธุ์เรียบร้อยแล้วเนาะครับเนาะ เป่าเรียบร้อยแล้ว ก็คือเอาไปพร้อมปลูกปี 69 เลย เอาไปพร้อมปลูกปี 69 เลย เข้าเม็ดงามอยู่เด้ บ่ต้องเฮ็ดหยังแล้ว เอาไปก็พุ้นน่ะ ฮอดฤดูกาลหว่าน ฤดูกาลดำนา ก็ค่อยเอาไปหว่านเนาะครับเนาะ ค่อยแกะเบิ่งก็ได้ ค่อยแกะอันนี้ก็ได้ หรือว่าจะแกะเบิ่งเปลี่ยนกระสอบก็ได้ บ่เป็นหยังเนาะครับเนาะ ขึ้นอยู่กับ FC หั่นล่ะ เจ้าของเข้าเพิ่นนะครับเนาะ ของพ่อใหญ่การนี่ เข้าตอนนี้นี่รอบสุดท้ายแล้วเด้อพี่น้องเด้อ เข้ารอบสุดท้ายแล้ว มีแม่ป้าพ่อลุงของพ่อใหญ่การเพิ่นนำมาฝากอยู่สี่กระสอบ ไผต้องการพันธุ์เข้าเด้อพี่น้องเด้อ พันธุ์เข้า กข 6 ต้นเตี้ย ยังมีจำหน่ายให้อยู่ ยังมีเหลืออยู่สี่กระสอบของพี่น้องเพิ่น ของพ่อใหญ่การเบิดแล้วเด้อ ของพ่อใหญ่การเบิดแล้ว แต่ว่าของพี่น้องเพิ่นมาฝากไว้นะครับเนาะ มาฝากไว้ ของเพิ่นเอาไว้หลาย เข้าปลูกอะ เอาไว้หลายว่าซั่นเพิ่นว่า ก็เลยปันมาแบ่งให้นะครับเนาะ ไผต้องการก็ยังมีเหลืออยู่สี่กระสอบเด้อ พันธุ์เข้าปลูก กข 6 ต้นเตี้ยพี่น้อง กข 6 ต้นเตี้ยเนาะครับเนาะ ได้ผลผลิตหลาย ตัวนี้นี่ยอมรับเลยเนี่ย แถวบ้านชุมชนบ้านพ่อใหญ่การก็หว่านกันหลายเนาะครับเนาะ กข 6 ต้นเตี้ยเนี่ย มันตัดปัญหาในเรื่องของเข้าล้ม เข้าล้ม เข้าสูงแล้วมันล้ม แต่อันนี้บ่ล้มเด้ อันนี้บ่มีล้มเนาะครับเนาะ เข้าบ่สูง กข 6 ต้นเตี้ยสูงเพียงขาเพียงเอวนี่แหละ ทีนี้ถ้าหากว่าน้ำมันหลายมันก็ยืดหนีน้ำเด้ บ่มีจม แต่ว่าบ่ล้ม ผลผลิตก็ได้หลายกว่าเข้า กข 6 ต้นสูงเฮา ของดีพี่น้อง ของดี อย่ามัวลังเลเด้อ มันเบิดแล้วก็คือเบิดเลยเด้ ปีนี้เนาะครับเนาะ เหลืออยู่สี่กระสอบแค่นั้น ที่ไผจะเอาก็ฟ้าว ฟ้าวเด้อพี่น้องเด้อ ฟ้าวโทรมานะครับเนาะ เบอร์โทรพ่อใหญ่การก็ 0652719722 พ่อใหญ่การขึ้นให้ ตัวนี้ก็เป็นของ FC นะ ที่พ่อใหญ่การเป่าให้เพิ่นเรียบร้อยแล้ว คัดเมล็ดเรียบร้อยแล้ว บรรจุใส่กระสอบเรียบร้อยแล้ว พร้อมส่ง อันนี้พร้อมส่งแล้ว รอรถมารับเอาอย่างเดียวพี่น้อง รอรถมารับเอาอย่างเดียว แต่ว่ามันมีแฟ้มภาพแฟ้มข่าวในส่วนของรถขนส่งด่วนอีสาน รถขนส่งด่วนอีสานที่มารับเอาอยู่เนาะครับเนาะ เดี๋ยวพ่อใหญ่การให้เบิ่ง นี่รถขนส่งด่วนอีสานบ้านเฮาพี่น้อง ธนามัยด่วนอีสาน นี่ล่ะเพิ่นจะไปส่งฮอดหน้าบ้านเลยเด้อ เพิ่นจะไปส่งฮอดหน้าบ้านเลยนี่ เข้าส่งชุดที่แล้ว ซึ่งรถขนส่งคันนี้ละสิเข้ามาเอาพี่น้อง เพราะฉะนั้นแล้วก็ฝากถึง FC เด้อ ที่พ่อใหญ่การเตรียมเข้าไว้ให้ บ่น่าจะเกินมื้ออื่นฮอดอีหลีนะครับเนาะ ในส่วนของผู้ที่ต้องการเข้าก็โทรมาสั่งจองได้เด้อ โทรมาฟ้าวมา คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ